ระหมู่เณรเฮากะหาเครื่องเล่น หาเครื่องอยู่ แต่ว่ามันเล่นแบบชาวบ้านเด้ เณรน้อยกะหาฝึกมโนมยิทธิ เล่นไปนั่นแหละ เป็นเครื่องอยู่ ดีกว่ามันติดโทรศัพท์ เปลืองทั้งเงิน เสียทั้งนิสัย ติดธรรม ติดฌาน ติดหมู่นี่แหละ มโนมยิทธิ ติดเดินจงกรมหมู่นี่ ดีกว่าอีก แต่ว่าบอกให้เขาฝึกมโนมยิทธิครึ่งกำลังมั่ง ถ้าผู้ใดเต็มกำลังจั่งว่ากัน มันเป็นเอาเองดอกพวกนั้น ถ้าเฮ็ดไปโลด หลวงพ่ออยู่อยู่ดอก แก้ได้เบิดนั่นแหละ บ่ว่าสิเคิ่งกำลัง บ่ว่าสิเต็มกำลัง หรือว่าบ่ทันได้เป็นก็ค่อยๆ ฝึกไป ฝึกนี่ฝึกเป็นเครื่องเล่นเด้ คำว่าเล่นนี่มันสิม่วน มันสิสนุกสนาน มันสิเพลิดเพลินเด้ คำว่าเล่น แต่ว่าถ้าจริงๆ จังๆ เข้าไปมันสิเครียด ก็เลยว่าฝึกเล่นไปจั่งซั้นแหละ พอให้มันได้เห็น มันวางจิตได้แบบนั้นแบบนี้ มันก็สิเห็นสิ่งที่เป็นคติเตือนใจนะ เห็นสวรรค์มั่ง เห็นนรกมั่ง เห็นสัตว์ประหลาดๆ มั่ง เห็นกิเลน เห็นพญานาค หรือภูเขาหิมพานต์ สัตว์ในตำนานต่างๆ นี่ จั่งว่าให้มันเล่นแบบให้มันม่วน คนเฮาถ้ามันม่วนอันใดมันก็สิมันกับอันนั้นแหละ คือเด็กน้อยมันม่วนเล่นโทรศัพท์ มันติดเกมต่อสู้ เกมรบ หรือเกมเก็บของอิหยังก็แล้วแต่ มันก็ม่วนอันนั้น มันก็สิติดอันนั้น แต่ว่ามันต่างกันเด้ กลับมาติดธรรม กลับมาติดพวกนี้ พวกนี้สิพอกพูนทางปัญญา แล้วก็เป็นการสั่งสมอารมณ์อันเป็นกุศลพร้อม พวกนี้ เฮ็ดให้เฮาอยากแสวงหา เฮ็ดให้เฮาอยากติดตาม แล้วก็เฮ็ดให้เฮาฮู้ต่างๆ ในเรื่องกฎของกรรม ในเรื่องลึกลับ แปลกประหลาด เอาเคิ่งกำลังนั่นแหละ เฮ็ดที่เขาฝึกกันอยู่เดี๋ยวนี้แหละ จั่งบ่เป็นตาย้าน แต่ว่าผู้ใดมีอุปนิสัย แค่เหมือนกับเปิดสวิตช์ให้ หรือเปิดสิ่งที่ปิดให้ปั๊บนี่ เกิดกลายเป็นเจริญไปอย่างรวดเร็วก็มีอยู่ มันสิพัฒนามันเอง เหมือนกับว่าบ่ทันได้มีผู้ใดเปิดฝาหม้อออกเท่านั้น เปิดฝาหม้อออก ปุ๊บก็ปั๊วไปเลย เลยฮอดเคิ่งกำลังไป เป็นเต็มกำลังก็มี เป็นติดไปหาของเก่าที่ได้ดั้งเดิมก็มี ก็ความอยากได้ ความอยากเล่น ความม่วน เอิ้นว่าอวิชชา ความบ่รู้ที่มันบังไว้ แต่ว่าเมื่อมีผู้เปิดสติระลึกเข้ามาได้ เปิดปัญญาเพื่อให้รู้ได้ จั่งซี้มันก็สิพัฒนาเร็วเด้ พัฒนาเร็ว เร็วไปทางบ่อยากสร้างเวรสร้างกรรม บ่อยากตีบักปล้นจี้ฆ่ากับไผ แล้วเห็นสิ่งน่าสลดใจ เห็นอิหยังที่จะกลับมาซ่อยเหลือคนจั่งซี้ล่ะ คือถ้าเขาไปเห็นเปรตจั่งซี้ บางทีเปรตใหญ่ ใหญ่ 80 ศอก ย่างเข้ามาเห็นกัน จกกันเอง กินกันเอง กัดเนื้อกันกินเอง จนว่าเหี้ยน จนว่าสั่น จนค่อยเบิด ตายขึ้นมาแล้วก็ย่างหากันใหม่ กินกันเองใหม่ ถ้ามันเห็นแล้วมันก็สิรู้สึกสลดสังเวชใจมันเอง มันไปเห็นสวรรค์ เห็นสถานที่ที่สวยงาม ก็สิรู้ว่าพวกนี้ทำบุญอันใด ทำดีอันใด วางใจแบบใด จั่งซี้ เขาก็สิมีแนวเครื่องสมบัติติดโตของเขาเอง ตัวนี้สมบัติอันเป็นทางธรรมนี่ บ่มีผู้ใดลักได้ บ่สูญหาย เพียงแต่ว่าเฮาบ่ต่อยอดมันซื่อๆ สมบัติโดยธรรมนี่ บางทีก็ถูกอุปกิเลส หรืออันใดอันหนึ่งปิดบังไว้ บ่เฮ็ดให้เห็นครูบาอาจารย์ บ่ให้เปิดใจก็มี สำหรับคนที่บ่ฮู้จักหยังเลยก็ยังว่านั่นแหละ เปรต เดรัจฉาน อสุรกาย สัตว์นรก เวียนไปเวียนมา โผล่ขึ้นมาได้เกิดเป็นคนชาติเดียว ตกลงไปกัปหนึ่ง สองกัป ห้ากัป 10 กัป จนอสงไขยก็มี ถ้าเฮามีสิ่งนี้เอาไว้ก็ มันสิมีภาพนิมิตเตือนใจเองดอก บางอย่างก็เป็นแบบนั้น เหมือนกับอิหยังล่ะ เวลาสิตาย เพิ่นมักทำวัตร เพิ่นมักสวดมนต์ หมายถึงเพิ่นมักเข้าวัดเข้าวาแต่กี้ เวลาสิตาย เทวดานำรถทิพย์มาเอิ้นเอา คุณพ่อมาอยู่กับฉัน มาอยู่กับหนู มาอยู่กับผม เนี่ย เพลินไปกับสิ่งเหล่านั้น สิบ่ดีกว่าบ่นะ ถ้าเล่นเกม เล่นหยัง เล่นยิงกัน ฆ่ากัน เก็บแต้มนั่นนี่ เกิดกลายเป็นอารมณ์ที่รุนแรง ดีกว่าติดเกม ดีกว่าติดยา ดีกว่าติดมึนแนวอื่นนะ มึนอันนี้ดีที่สุดละ ได้เป็นการสั่งสมกำลังฌาน กำลังจิต กำลังสติปัญญาของเจ้าของเองไปในตัวเลย คำว่าสั่งสม สั่งสมแต่แนวมันดี สั่งสมแต่ที่บ่ไปเบียดเบียนทำลายไผ อยากให้กระตือรือร้น ดิ้นรนขวนขวาย อยากให้รู้เพิ่มเติมขึ้นอีก โดยภายใน ภายใน รู้มิติลึกลับ จั่งซี้ อยากให้รู้สวรรค์ อยากให้เห็นพรหมโลก เป็นแบบนี้ เป็นแบบนี้ ถ้าติดเกมแล้วมันก็มืดตึ๊บโลดแล้ว มีผู้ใดมาเว้าได้ติ แหวกใส่โลดแล้ว ด่าพ่อด่าแม่ หลายอย่าง ไปมาเป็นง่อย บ่อยากเฮ็ดเวียกเฮ็ดการเฮ็ดงานอิหยัง ขอแต่เงินเติมเน็ต เลยเกิดกลายเป็นคนก้าวร้าว ทำลาย จั่งซั้นล่ะ ถ้าเฮาติดธรรมเด้ มันสิมีเครื่องรักษาตัวเอง หรืออาจสิมีพวกเทพเทวดาทั้งหลาย ภุมมะรุกขเทวดาทั้งหลาย คอยประคองไว้ ว่าคนนี้เป็นคนมีบุญ สิมีประโยชน์ต่อไปในภายภาคหน้า เขาสิคอยประคองรักษาให้เอง โดยที่เฮาบ่ได้ไปสนใจว่าสิให้เขามารักษาดอก มันจั่งมาเอาเอง จั่งซี้แหละ วิธีสร้างบุญมันก็มีหลายแบบหลายอย่างกะดอก บ่แม่นเฮาสิทานอย่างเดียว บ่แม่นว่าเฮาสิมาใส่ชุดขาวสวดมนต์ภาวนาอย่างเดียว แบบนี้ก็เป็นอีกแบบหนึ่ง นี่แหละจั่งบอกว่าทุกคนทรงอารมณ์ เพิ่นว่าทรงอารมณ์อันเป็นกุศล แต่ว่าเพิ่นก็เว้ารวมกว้างๆ เอาไว้ เฮามาขยาย หรือว่าย่นลงให้มันแคบเข้า ให้มันเข้าใจง่าย หรือว่าทรงฌาน เจริญฌาน จับจุดอุณาโลมมั่ง เดินก็ให้รู้สึกตัวมั่ง ยืนเดินนั่งนอน กินก็รู้สึกตัว ว่าความรู้สึกตัวที่ในภายในเป็นแบบนี้ แบบนี้ ความคิดเฮามันบ่ได้ออกไปปรุง ไปแต่ง ไปนึก ไปปล้น ไปจี้ ไปฆ่าไผ มันเลยมีเฉพาะสิ่งที่อาหารใจของเฮา อาหารใจ อันเกิดรูปรสกลิ่นเสียงก็เป็นรูปรสกลิ่นเสียงไปโดยทั้งธรรมนั่นแหละ มันเลยรวมลงเป็นอาหารใจ หรือว่าเอิ้นว่าวิหารธรรมก็ได้ รวมลงแต่แนวที่สวยงาม แนวที่เป็นคติเตือนใจ จั่งว่าส่งเสริมเด็กน้อยเข้ามาบวช ก็ธรรมดาละ เฮาก็หาแนวเล่นให้มัน เล่นแนวนี้มันก็เป็นเล่นที่เป็นบุญ เล่นที่เล่นแล้วจิตสงบ บ่ได้ฟุ้งซ่าน แบบบ่อยากไปหาเล่นน้ำ บ่อยากไปหายิงขี้กะปอมขี้โกะ บ่อยากไปนั่นนี่ ล้วนแล้วแต่เป็นอันตรายต่อตน ก็เล่นอันนี้เล่นม่วนมันเข้าไปขนาด แล้วก็บ่ไปทำลายเบียดเบียนไผอยู่แล้ว จั่งว่าสั่งสมนิสัยให้เด็กน้อย ปลูกฝังให้เขา ให้เขาเป็นเมล็ดพันธุ์พืชที่มีคุณภาพ คุณภาพคือคุณภาพไปในทางซ่อยเหลือโลก คุณภาพที่เห็นสวรรค์ เห็นนรก แล้วก็นำเรื่องจั่งซี้ เรื่องสวรรค์ เรื่องนรกต่างๆ มาคอยได้เว้า ได้คุย แก้ปัญหาชีวิตไปในภายภาคหน้า เลยเอิ้นว่าธรรม ธรรมนี่สามารถแก้ได้ทุกอย่าง บ่แม่นว่าเฮาสิเฮ็ดอยู่อย่างเดียวนะ เฮ็ดเล่นไปหลายอย่าง พวกที่เขาปฏิเสธ หรือว่าพวกเขาที่คิดว่าบ่แม่นหรือไม่ใช่ ก็เป็นเรื่องของเขา ที่จริงเฮาควรสิทำให้แจ้งทุกแขนงนานวิชาเด้ ทุกแขนงทุกขนานในวิชา เพิ่นว่า เอ้า มโนมยิทธิ เอ้า กูต้องเฮ็ดให้แจ้ง เอ้า เพิ่นว่าวิชาสาม กูต้องเฮ็ดให้ได้ เอ้า อภิญญาหกน้อ เอ้า เฮ็ด เนี่ย มันก็ค่อยขยับคืบคลานไป โอ้ ปฏิสัมภิทา เอ้า เฮ็ด แจ้งทุกวิชาสิบ่ดีกว่าบ่นะ ดีกว่าพวกปฏิเสธว่าไม่ใช่ทาง ไม่ใช่แนว บัดผู้แม่นทาง ผู้บอกทางกันบ่ฮู้จักหยัง เพียงแต่เอาหลักการมาคุย อันนี้เฮาล้วนแล้วแต่สั่งสมประสบการณ์ สั่งสมต่างๆ ที่เฮ็ดไว้ มันเกิดขึ้นจากสิ่งที่เฮาเฮ็ดไว้เบิดนั่นแหละ ผู้ใดสิเร็วหรือสิช้า พวกบ่เคยมีอุปนิสัย พวกมีแต่ต่อต้านหมู่ เลยหมดโอกาส ทั้งๆ สิมีโอกาส ว่าเขาเฮ็ดจั่งใด กูไปฝึกเบิ่งกันนะ บ่คิด มีแต่ว่าผิดทาง จั่งซี้นะ โอ้ย ติดยาบ้านั่น คือบ่ผิดทางไง คือบ่ไปว่าเขา ติดการพนันหมู่นั่น ติดเว้าพื้นนินทา ติดขี้โกงกัน นี่คือบ่ไปว่าเขา นั่นแหละ แต่มันติดแนวนี้มันน่าสิติดนะ ติดแล้วมันไปสวรรค์ได้ อย่างต่ำๆ มันก็นึกถึงภาพพระ นึกถึงวิมานต่างๆ เนี่ย ล้วนแล้วแต่เป็นความสงบร่มเย็นภายในจิตเจ้าของเอง นั่นแหละ เมื่อเขาติดชินอยู่ในตาใจ ตาในของเขาเอง บัดสิตายสุดท้ายแล้ว มันจั่งสิแล่นเข้ามา จิตมันจั่งสิรวมไปหาสิ่งที่ หาที่พึ่งของตนดอก คนเฮาสิตายมันสิแล่นหา คือความคิดน่ะแล่นหา ถ้าวิ่งหาเป็นกังวลกระวนกระวาย ภาพคตินิมิตต่างๆ เกิดขึ้นเป็นไฟมั่ง เป็นน้ำมั่ง เป็นแผ่นดินถล่มมั่ง เป็นควันที่อึดอัดมั่ง นั่นแหละ บาดตายใจขาดลงไปกระทั่งนรกซ้ำ ไปคิดถึงแต่น้ำหรือป่า ตายแล้ว เดรัจฉานซ้ำ แต่นี่มันสิคิดไปเรื่อยๆ คิดถึงพระสงฆ์องค์ใดองค์หนึ่งที่เคารพนับถือ เกิดความซุ่มเย็นภายในใจเจ้าของ ไปคิดถึงวิมานหม่องหั้นหม่องนี่ สวรรค์ ทิพยสมบัติ ทิพยวิมานต่างๆ เกิดความสบายใจ ถ้ามันตายใจขาดปุ๊บ ไม่ อย่างต่ำมันก็ไปสวรรค์อยู่ไหม ต่อเอาเองก็ได้ตัวบัด แล้วจั่งว่าฝึกโลด เฮาก็ปล่อยให้ แต่กี้เฮาก็ฝึกอยู่ บัดนี้มันออกนอก ก็เลย แต่ว่าเด็กน้อยเฮาก็ให้ฝึก ดีกว่าอย่างอื่น เด็กน้อยเฮาฝึกให้มันเป็นเครื่องเล่นเครื่องอยู่ เหมือนกับมาเล่นโทรศัพท์นั่นแหละ ถ้าเล่นโทรศัพท์มันอีกแบบหนึ่ง ยากนำเน็ต ยากนำเงินเติม ใช้เวียกใช้งานบ่ได้ นั่นแหละ บางพวกเขาว่าผิดทาง เขาอาจจะทักท้วงมาว่า โอ้ย ไม่ใช่ทาง ผิดทางอย่างโน้นอย่างนี้นะ พุ้นไปสอนพวกเสพยาบ้า ให้คืนมาเป็นคนปกติ หาอยู่หากินเลี้ยงครอบครัวดีกว่าอีก ไปบอกพวกจั่งซั้น ไปบอกพวกกินเหล้า อันพวกว่าผิดทาง ไปบอกพวกกินเหล้าเมายา ถ้าสิเทียบแล้ว กินเหล้าเมายาอยู่ล้านหนึ่ง แต่ว่าคนปฏิบัติธรรมแบบนี้ มีจักผู้เดียว พุ้นไปบอกพวกจั่งซั้นมันเป็นล้าน ไปบอก โอ้ย ผิดทางเด้ พวกเจ้ากินเหล้านี่ จักหน่อยก็ตีกัน จักหน่อยก็เถียงกัน จักหน่อยก็ขับรถล้มชนคนเด้ ไปบอกเขา บ่แม่นมาบอกว่าผิดทางของพวกปฏิบัติธรรม ตั้งแต่บวชเข้ามานี่ก็สิผิดทางโลดบ่นะ สำหรับคนที่มีอคติ เอกลักษณ์กับเฮาให้เล่น พันกระดาษออกจากผ้า อธิษฐานภพภูมิ เฮ็ดก้อนหิน เฮ็ดก้อนดิน เฮ็ดไม้ออกหมู่นี่ ไม่เห็นจะมีประโยชน์จั่งซี้ ก็ไปบอกพวกที่บ่สร้างประโยชน์ ก็พวกกินยาบ้า พวกกินเหล้า เล่นการพนัน พวกคนลักของ ไปบอกพวกพู้นนะ บ่แม่นมาบอกพวกนี้ พวกคือเขามาบวชไปแล้ว เขาบ่ไปกินเหล้า บ่ไปกินยาบงยาบ้า เขาบ่ได้ไปฆ่าคนดอกนา แล้วจั่งว่าบอกไว้ ไปบอกพวกจั่งซั้น คน 70 ล้านคนนี่ บวชบ่ได้พอล้านเด้ ผิดทางก็มันผิดทางทางนี้ล่ะนะ อุตสาห์พระเทิงเณรรวมกันแล้ว ตีให้สูงสุด 300,000 เท่านั้นเด้ ระหว่าง 70 ล้านกับ 300,000 นั่น ให้มันผิดทางโลด ผิดทางสั่ง 300,000 นี่เนาะ อันมันถูกทางอยู่จัก 70 ล้านน่ะ ถูกไป แล้ว มันแต่จากหัวคือหยังก็ซอรอแสแลเขามา เอาเวลาไปหาเลี้ยงลูกเลี้ยงเมียสิบ่ดีกว่าบ่เนาะ จั่งซั้นตั๊ว อันใดก็ผิดเบิด ถืกแต่มึงว่านะ คือว่านั่นแหละ ขนโคกับนะ ขนโคกับเขาโค เขางัว อันใดมันหลายกว่ากัน คนผิดทางจั่งสอง พวกถูกทางทั้งเบิดจักประโลด เป็นพันล้านโกฏิไปถูกทางสู เฮาสิไปผิดทาง ผิดทางโลกล่ะเฮา ทวนกระแสตั๊ว สรรเสริญก็บ่เอา นี่ทวนกระแส บ่มักย้อง นินทาก็บ่เอา เพราะว่าบ่เอาสรรเสริญ นะ นินทามันสิมาจากไส ถ้าบ่มักย้องวะ จั่งซั้นตั๊ว ได้มาก็บ่เอา ถ้าบ่ได้ ถ้าเอาได้มา ถ้าว่ามันก็เสียไปตั๊ว เพราะว่ามันยึดความได้ ถ้าเฮาบ่ยึดจักอย่าง บ่มีความได้ บ่มีความเสียก็ สุขก็บ่เอา เพราะเฮาบ่ยึด ทุกข์เฮาเลยบ่มี เนี่ย จั่งซั้นแหละ นี่ลาภยศสุขสรรเสริญ อิจฉาริษยา พวกนี้ เฮาสิทวนกระแส โลกนี้มันไหลไปในทางตาเดียว ลาภเอา ยศเอา มักย้อง สรรเสริญเอา สุขเอา เอาเห็นแก่ได้โดยฝ่ายเดียวนะ ส่วนเฮานี่บ่เอาจักฝ่ายละ ทวนมันเลย มันเป็นของยากเด้ ถ้าว่าทวน เหมือนกับน้ำไหล แต่ว่าเฮาต้องใช้กำลังอย่างแรงกล้าในการว่ายน้ำนี่ ลอยน้ำ เฮาต้องมีกำลังกล้ายิ่งกว่ากำลังของน้ำที่มันไหลลงเด้ นั่นแหละ การปฏิบัติธรรมหรือภิกษุนักบวชจึงเป็นของที่ทำได้ยาก เฮาถามเล่นๆ หัวๆ ไป บวชบ่ อึดอัดเข้าโลดในความรู้สึกของคนคนนั้น บวชบ่บัดนี้ โอ้ย ดิ้นแล้วเด้ ดิ้น ใจมันสิดิ้นออกทันทีเลย เลยบอกว่า เบ้ย ปานลากเข้าโรงฆ่าสัตว์ เป็นความจริงเนี่ยแม่นบ่นี่ แต่จริงหรือบ่จริงก็เบิ่งพระสงฆ์องค์เจ้านะ 300,000 กับ 70 ล้าน เฮามันเป็นแค่เศษปลายมันซื่อๆ นี่ เอาแค่ในประเทศไทยเด้นี่ บ่ได้เอาประเทศอื่น นั่นแหละ พอ 10 ล้านบ่ทั่วโลกนี่ บาดนี้กับ 7,200 ล้าน เฮ้ย ไกลกันกะดอก ก็จั่งว่าเอานำความเห็นต่างๆ ที่พวกแสดงความเห็นว่าผิดทาง กลับไปน้อมเบิ่งเจ้าของเอง อย่างน้อยๆ ก็เบิ่งลูกเจ้าของน่ะถูกทางแล้วบ่ เล่นเกม ตุ๊กตัก ตุ๊กตัก กรุ๊ด ยิงตุ้มๆๆ ต่ำๆ คราวเดียวก็ตีนั่นตีนี่ เปล่งปลั่ง ด่าพ่อด่าแม่ นั่นแหละ ไปเบิ่งลูกเจ้าของเด้อ พวกว่าผิดทาง มันไปถูกทางสูแล้วกันนะ ของเฮา เฮาก็เบิ่งลูกเฮา เล่นอันนี้เด้อสู เอากระดาษออกจากผ้าเด้อ คืบมือคืบแขน เบิ่งกำลังจิต เฮ็ดแบบนี้แบบนี้ เอาตัวเองออกมั่งนี่ ฝึกสวดมนต์ บทนี้เฮาบ่ทันได้ ท่องเอา ท่องเอาดุๆ มันก็จำได้ดอก เอาเล่น บัดนี้เล่นนี่ก็เล่นในสมาธิ กีฬาสมาธิ ทรงฌาน เจริญฌาน นู่นโน่นนี่นั่น ล้วนแล้วแต่ว่าไปทำลายไผเด้ นั่นแหละ แล้วก็แบบนี้ ประคองตัวเองไว้ในเพศภิกษุภาวะ ไปฮอดตาย โอ้ย อานิสงส์มันทับไปฮอด 60 กัปพุ้นเด้ คนใกล้นิพพานแม่นบ่ได้หยังก็ดี มันบ่ธรรมดา อานิสงส์ข้ามไปเลยฮอด 60 กัป นั่นแหละ อันพวกนั้นเด้ซั่น อานิสงส์คือกันแบบ ลงต่ำไปฮอด 60 กัปคือกัน แบ่งสั้นแล้ว ต่ำไปได้ 60 กัป ในนรกบ่ ในเปรตบ่ สุรกายบ่ เดรัจฉานบ่ เวียนอยู่ในมหันตทุกข์นั่น 60 อันพวกนี้ก็หลุดออกไปแล้ว 60 กระโดดขึ้น กระโดดขึ้นไปเรื่อย นั่นแหละจั่งว่า คนบวชที่บวชเข้ามาแล้ว มันสิมีผิดมีพลาดแหน่ นิดๆ หน่อยๆ ที่บ่เป็นอนันตริยกรรม หรือสิ่งที่หนักหนาเกินแก้บ่ได้ ที่จริงแก้ได้เบิด แก้บ่ได้แต่อนันตริยกรรมเท่านั้นนะ เพราะฉะนั้นเขาเจ้าสิมีการสารภาพผิดบ่ แสดงปลงอาบัติบ่ นั่นคือการสารภาพผิด ผิดบ่ผิดกูก็ว่า นั่นแหละ มันก็ค่อยถอนค่อยออกไปจั่งซั้น หรือธรรมะพุทธเจ้า ทางออกพุทธเจ้า แก้ได้เบิด จั่งซั้นแหละ บ่แม่นแต่ว่าสิผิด ผิด ผิดอย่างเดียวดอก ทุกอย่างแก้ได้ ยิ่งอานาปานสติยังแก้ได้เบิดเอาโลด บาดนี้ เว้นไว้แต่อนันตริยกรรม แล้ว แต่ว่าเฮาให้แนวทาง เฮาให้ความคิด ให้ไปประมวลและสรุปเอาเอง เพราะสิ่งเหล่านี้บังคับบ่ได้เด้ ความคิดบ่มีไผบังคับได้ ความเชื่อ ความศรัทธา บ่มีไผบังคับได้ ปัญญาเอาให้กันไม่ได้ กรรมแก้ให้กันไม่ได้ บุคคลผู้หนึ่งเมื่อเข้าสู่ความบริสุทธิ์หลุดพ้น ก็บ่อาจสามารถ ที่สิทำความหลุดพ้นให้อีกผู้หนึ่งได้ บุคคลผู้หนึ่งเร็ว ซ้ำระยำต่ำช้า อย่างเช่นว่าเทวทัตก็บ่เอาความเร็วให้ผู้อื่นได้ เข้าใจบ่ล่ะ นั่นแหละ ต่ำสุดก็บ่ได้เอาให้กันได้ สูงสุดก็บ่ให้กันได้ สี่อย่าง นั่นแหละ สิ่งทั้งหลายเหล่านี้ ฉะนั้นพวกเฮาอย่าไปค่อยเก็บเข้ามาปานใด ให้มั่นใจในวิธีของตนเอง ซึ่งวิธีทำนี่ ผมว่าเอาอานาปานสติ เอาการทรงฌาน เอาอาการปีติ วิตกวิจารปีติสุขเอกัคคตา แปลเป็นเครื่องยืนยันจั่งซี้นะ เนี่ย เฮาเอาวิธีเดียว แต่ว่านอกนั้นก็เล่นๆ หัวๆ ไป เล่นหัวนี่ทรงฌานเบิด ที่เขาฝึกมโนมยิทธิ ล้วนแต่เป็นฌานเบิดเด้นั่นน่ะ เป็นปฐมฌานเด้นั่นน่ะ นั่นแหล้ว วิตก จำภาพพระ คิดนึกจะให้มันหาย วิจารประคองไว้สืบต่อเนื่อง ปีติเกิด นั่น บางทีภาพต่างๆ มันก็เกิดขึ้นให้ฮู้ให้เห็นได้ นั่นแหละ ผู้ฝึกดอกจั่งสิฮู้จัก เฮาฮู้จักโดยบ่ต้องฝึก แต่ว่าบ่ฮู้ว่าคือหยังซื่อๆ ซ้ำตั๊ว แต่เป็นเด็กน้อยพุ้นตั๊ว หลายอย่างก็ดอก นั่นแหละ จั่งว่าให้ข้อคิดแต่ละคนนะ เอาละ พอ